어린 왕자 생텍쥐베리. 나는 날마다 그의 별이라든지 그 별을 떠나온 이야기라든지 그의 여행이라든지 하는 것들에 대해 얼만큼씩 알게 되었다. 그 일은 아주 천천히 이 생각 저 생각을 따라가며 진행되었다. 사흘째 되는 날, 내가 바오밥 나무의 비극을 알게 된 것도 이런 식이었다. 이번에도 역시 양 덕분이었는데 어린 왕자가 무슨 대단한 의문에라도 사로잡힌 듯 불쑥 이런 질문을 했다. 양들이 작은 떨기나무를 먹는다는 게 정말이야? 그럼 정말이야. 아, 그럼 됐네. 양이 작은 떨기나무를 먹는다는 게 왜 그렇게 중요한 일인지 나는 알 수가 없었다. 그러나 어린 왕자는 덧붙였다. 그럼 양들은 바오밥 나무도 먹겠네? 바오밥 나무는 작은 떨기나무가 아니라 교회만큼 큰 나무야. 아마 코끼리 한 부대를 몰고 가도 바오밥 나무 한 그루도 없애지 못할걸? 그럼 코끼리 등에다 코끼리를 포개 놓아야겠네. 그러나 그는 슬기롭게 꼬집어냈다. 그치만 바오밥 나무도 크기 전엔 작은 데서부터 시작한다고요. 그래 맞아. 그런데 어린 양이 왜 어린 바오밥 나무를 먹어야 하지? 그는 내가 다 아는 것을 묻고 있다는 듯이 대답했다. 아이 참. 그런데 나는 이 문제를 혼자 푸느라고 머리를 쥐어짜야 했다. 사실은 이런 것이었다. 어린 왕자의 별에는 여느 별에나 그렇듯이 좋은 풀과 나쁜 풀이 있었다. 따라서 좋은 풀에 좋은 씨앗, 나쁜 풀에 나쁜 씨앗이 있었다. 그러나 씨앗들은 보이지 않는다. 씨앗들은 땅속에 숨어 잠을 자고 있다가 그중 하나에게 문득 깨어나고 싶다는 생각이 든다. 그러면 그 씨앗은 기지개를 켜고 태양을 향해 처음엔 머뭇거리면서 그 아름답고 연약한 새싹을 내민다. 무나 장미나무의 어린 싹이면 마음껏 자라도록 내버려 두어도 괜찮다. 그러나 나쁜 식물의 싹이라면 그걸 알아차리자마자 뽑아버려야 한다. 그런데 어린 왕자의 별에는 무서운 씨앗이 있었으니 바로 바오밥 나무의 씨앗이었다. 그 별의 흙에는 바오밥 나무의 씨앗이 들끓었다. 그런데 바오밥 나무는 너무 늦게 손을 쓰면 그땐 영영 처치할 수 없게 된다. 나무가 온 별을 다 차지하고 그 뿌리로 별 깊숙이 구멍을 뚫는다. 게다가 별은 너무 작은데 바오밥 나무가 너무 많으면 별은 터져버린다. 그건 규율의 문제야. 어린 왕자가 나중에 이런 말을 했다. 아침 세수가 끝나면 별도 조심스럽게 세수를 시켜야 해. 바오밥 나무가 아주 어릴 때는 장미나무와 비슷한데 구별할 수 있게 되면 그때부터 규칙적으로 뽑아버려야 해. 아주 귀찮은 일이지만 아주 쉬운 일이야. 그리고 하루는 나에게 아름다운 그림 한 장을 그려서 우리 땅에 사는 어린이들 머릿속에 그걸 새겨넣게 하라고 권했다. 어느 날 그 애들이 여행을 하게 되면 그게 도움이 될 거야. 이따금 할 일을 뒤로 미뤄두었다고 해서 별 걱정은 없겠지만 바오밥 나무의 경우라면 반드시 큰 난리가 일어나고 말아. 난 게으름뱅이가 살고 있는 별 하나를 아는데 그 작은 새 그루 나무를 소홀히 한 게 그만. 그래서 나는 어린 왕자의 지시에 따라 그 게으름뱅이의 별을 그렸다. 나는 도독선생 같은 말투를 별로 좋아하지 않는다. 그러나 바오밥 나무의 위험을 사람들이 너무 모르고 있고 길을 잃어 소행성에 들어가게 된 사람이 있다면 너무 큰 위험을 겪을 것 같기에 내 신중한 태도에 한 번만 예외를 두어
도덕 선생처럼 말하기로 한다. 어린이들아, 바오밥 나무를 조심해라. 내가 이렇게 이 그림에 힘을 들인 것은 오래전부터 내 친구들이 나처럼 못 모르고 지나쳤던 그 위험을 그들에게 알려주기 위해서다. 내 교훈은 이만큼 수고할 값어치가 있다. 여러분은 어쩌면 이렇게 물을지도 모른다. 왜 이 책의 다른 그림들은 바오밥 나무처럼 웅장하지 못하냐고. 대답은 아주 간단하다. 나는 애써 그렸지만 성공하지 못했다. 바오밥 나무를 그릴 땐 위급한 마음에 그만 힘이 솟았던 것이다. 어린 왕자, 너의 초라하고 쓸쓸한 생활을 난 이렇게 조금씩 알게 되었다. 오랫동안 네 마음을 달래주는 것이라곤 아늑하게 해가 저무는 풍경밖에 없었다. 나흘째 되는 날 아침, 나는 너의 말을 듣고 이 새로운 사실을 알게 되었다. 그때 너는 이렇게 말했다. 난 해넘이가 정말 좋아. 지금 해넘이를 보러 가요. 하지만 기다려야 하는데? 기다리더니 뭘? 해가 지기를 기다려야지. 너는 처음에 아주 놀란 얼굴을 하더니 곧 네 자신이 어처구니 없단 듯이 웃었다. 그리고 넌 말했지. 난 아직도 내가 내 별에 있다고 착각하고 있었어. 그렇다. 미국의 한낮이면 누구나 다 알다시피 프랑스에서는 해가 저문다. 해가 저무는 것을 보려면 단 1분 동안에 프랑스로 갈 수만 있으면 될 텐데. 불행히도 프랑스는 너무 멀리 떨어져 있다. 그러나 작은 너의 별에서는 의자를 몇 걸음 당겨 놓으면 그만이었다. 그래서 넌 네가 원할 때마다 석양을 바라보곤 했었다. 어느 날 난 44번이나 해넘이를 보았어. 아저씨도 알 거야. 슬플 땐 누구나 해가 저무는 게 보고 싶지. 그렇다면 넌 44번 해넘이를 본 날 그만큼 슬펐단 말이니? 그러나 어린 왕자는 대답하지 않았다. 다섯째 되는 날, 그날도 역시 양의 도움으로 나는 어린 왕자의 삶에 깃들어 있는 비밀을 알게 되었다. 오랫동안 말없이 생각해온 의문이 열매를 맺은 듯 갑자기 그는 밑도 끝도 없는 질문을 던졌다. 양이 작은 떨기나무를 먹는다면 꽃도 먹을까? 양은 닥치는 대로 다 먹지. 가시가 있는 꽃도? 그럼 가시가 있는 꽃도. 그렇다면 가시는 무슨 소용이 있는 거야? 나는 그것을 알 수 없었다. 그때 나는 내 모터에 너무 꽉 조여 있는 볼트를 푸느라고 온 정신을 다 쏟고 있었다. 고장이 아주 심하다는 생각이 들어서 나는 몹시 걱정스러웠고 마실 물은 다 떨어져 가니 최악의 경우를 염려하지 않을 수 없었다. 가시는 무슨 소용이 있는 거야? 어린 왕자는 한 번 질문을 던지면 절대로 포기하지 않았다. 나는 볼트 때문에 화가 나서 아무렇게나 대답했다. 가시 같은 건 아무 소용도 없어. 꽃들이 괜히 심술을 부리는 거라고. 그는 한동안 말이 없더니 앙심이라도 품은 듯 나를 몰아세웠다. 그럴 리가 없어.
꽃들은 약한 거야. 꽃들은 순진해. 해볼 수 있는 데까지 자신을 지키려는 거야. 꽃들은 자기들이 가시를 가졌다고 무서운 줄 알고 있다고. 나는 아무 대답도 하지 않았다. 그 순간 나는 혼자 이런 생각을 하고 있었다. 이놈의 볼트가 그래도 안 풀리면 망치로 두들겨 깨버려야지. 어린 왕자가 또다시 내 생각을 흐트려 놓았다. 그래. 아저씨는 그렇게 생각하는 거야. 꽃들이 아니야. 난 아무 생각도 없어. 아무렇게나 대답한 거야. 난 말이야. 중요한 일을 하느라고 아주 바쁘단 말이야. 그는 깜짝 놀라 나를 노려보았다. 중요한 일이라고. 그는 손가락에 새카맣게 기름을 묻힌 채 손에 망치를 들고 그에게는 매우 흉측해 보이는 물건에 엎드려 있는 내 모습을 보고 있었다. 아저씨도 어른들 같이 말하네. 그 말에 나는 좀 부끄러웠다. 그러나 그는 매정하게 덧붙였다. 아저씨는 모든 걸 혼동하고 있어. 아저씨는 모든 게 다 뒤죽박죽이야. 그는 정말 몹시 화가 나 있었다. 금빛 머리칼을 바람 속에 흔들었다. 내가 아는 별에 얼굴이 시뻘건 어른이 살고 있어요. 그는 꽃 한 송이 향기를 맡은 적도 없고 별 하나 바라본 적도 없고 누구 한 사람 사랑해 본 적도 없어요. 덧셈밖엔 다른 일을 한 적이 없는 거야. 그러면서 하루 종일 아저씨 같은 말만 되풀이한다고요. 나는 중요한 일을 하는 사람이야. 나는 중요한 일을 하는 사람이야. 그러고는 으스댄다고요. 하지만 그건 사람이 아니야. 그건 버섯이지. 뭐라고? 버섯이라고. 어린 왕자는 화가 나서 이제 얼굴이 하얗게 질렸다. 수백만 년 전부터 꽃들은 가시를 만들어 왔어. 수백만 년 전부터 양은 바로 그 꽃들을 먹어왔고. 그런데 왜 꽃들이 아무 소용도 없는 가시를 만드느라 그렇게 고생을 하는지 알아보려고 하는 게 그게 중요한 일이 아니란 말이야? 양과 꽃들의 전쟁은 중요한 일이 아니란 말이냐고. 그 뚱뚱하고 시뻘건 어른의 덧셈보다 더 중요하고 진지한 일이 아니란 말이야? 내 별을 떠나선 어디를 가도 찾아볼 수 없는 이 세상에 단 한 송이밖에 없는 꽃을 생각해봐. 어느 날 아침 조그만 양이 뭣도 모르고 이렇게 단숨에 없애버릴지도 모르는 그 꽃을 내가 사랑한다고 생각해봐. 그런데 그게 중요한 일이 아니란 말이야? 그는 빨갛게 상기된 얼굴로 다시 말을 이었다. 수백만 또 수백만이 넘는 별들 속에 그런 종류로는 단 한 송이밖에 없는 꽃을 누군가가 사랑한다면 그 사람은 별들을 바라보기만 해도 행복할 거야. 저 하늘 어딘가에 내 꽃이 있겠지. 이렇게 혼자 말하겠지. 그런데 양이 그 꽃을 먹어버리면 어떻게 되겠어? 그에겐 그 모든 별들이 갑자기 꺼져버리는 것 같을 거야. 그래도 그게 중요한 일이 아니란 말이야. 그는 갑자기 흐느껴 울기 시작했다. 어둠이 깔려 있었다. 나는 내 연장들을 던져두었다. 망치도, 나사도, 목마름도, 죽음도 안중에 없었다. 어떤 별, 어떤 행성 위에, 나의 별인 이 지구 위에 내가 달래주어야 할 어린 왕자가 하나 있다. 나는 그를 팔로 감싸 안았다. 그를 조용히 흔들어 달랬다. 나는 그에게 말했다. 네가 사랑하는 꽃은 이제 위험하지 않아. 양의 입에 씌우도록 내가 부리망을 하나 그려줄게. 네 꽃을 위해 내가 갑옷도 하나 그려줄게. 나는 더 이상 무엇을 말해야 할지 도무지 알 수 없었다. 난 내가 아주 서툰 것 같았다. 어떻게 해야 그를 달랠 수 있는지, 어디를 가야
그의 마음을 다시 잡을 수 있는지 나는 알 수 없었다. 눈물의 나라. 그건 그렇게도 신비롭다. 나는 곧 그 꽃을 더 잘 알게 되었다. 어린 왕자의 별에는 전부터 아주 소박한 꽃들이 있었다. 호꽃잎을 한 이 꽃들은 별로 큰 자리를 차지하는 것도 아니었고 누구의 마음을 설레게 하는 것도 아니었다. 하루아침에 풀 속에 나타났다가 저녁이면 조용히 사그라들었다. 그런데 어디서 날아왔는지 알 수 없는 씨앗 하나에서 어느 날 그 꽃이 싹을 텄고 어린 왕자는 다른 싹과 닮지 않은 이 어린 나무를 아주 가까이서 살폈다. 어쩌면 새로운 종류의 바오밥 나무인지도 모른다. 그러나 이 어린 나무는 이내 자라는 것을 멈추고 꽃을 준비하기 시작했다. 어린 왕자는 그 커다랗게 자리 잡는 꽃망울을 지켜보며 곧 어떤 기적이 나타나리라고 생각했다. 그러나 꽃은 그 초록의 방에 숨어 계속 아름다움을 가꾸고 있었다. 정성 들여 색깔을 골랐다. 꽃은 천천히 옷을 입고 꽃잎을 하나하나 가다듬었다. 그 꽃은 개 양귀비처럼 아무렇게나 차리고 나타나려 하지 않았다. 아름다운 빛이 흘러넘칠 때야 나타나고 싶어 했다. 그랬다. 정말 멋쟁이 꽃이었다. 신비로운 화장은 몇 날 며칠이 걸렸다. 드디어 어느 날 아침, 바로 해가 뜨는 시각에 그 꽃은 제 모습을 드러냈다. 그리고 그 꽃은 아주 꼼꼼하게 화장을 했으면서도 하품을 하며 이렇게 말했다. 전 이제 겨우 일어났어요. 미안해요. 아직 머리도 온통 헝클어져 있고. 그러나 어린 왕자는 감탄을 누를 수가 없었다. 참 아름다워. 그렇죠? 그리고 전 햇님과 함께 태어났어요. 어린 왕자는 그 꽃이 별로 겸손하지 못하다는 걸 알아차렸다. 그러나 그만큼 마음을 설레게 하는 꽃이 아닌가. 꽃은 이내 말을 이었다. 지금쯤 아침 식사 시간이 아닌가요? 친절을 베풀어 제 생각을 좀 해주시겠어요? 그 말에 어린 왕자는 어쩔 줄 모르며 시원한 물이 담긴 물 뿌리개를 찾아다가 꽃의 시중을 들었다. 그 꽃은 이렇게 좀 심술궂은 허영심으로 그를 금방 괴롭혔다. 예를 들어 어느 날은 자기의 가시넷을 내보이며 어린 왕자에게 이런 말을 했다. 호랑이들이 발톱을 세우고 덤벼들지도 몰라요. 이별엔 호랑이가 없어. 그리고 호랑이는 풀 같은 건 먹지 않아. 어린 왕자가 반박했다. 전 풀이 아니에요. 꽃이 나직하게 대답했다. 미안해. 호랑이 따윈 무서울 게 없지만 그래도 바람은 끔찍해. 바람막이 같은 건 없나요? 바람이 끔찍하다고? 그렇다면 식물로선 참 안 됐구나. 어린 왕자는 예사롭게 생각하지 않았다. 이 꽃은 정말 까다롭네. 저녁엔 유리덮개를 씌워줘요. 당신 별은 아주 춥네요. 설비는 엉망이고. 제가 떠나온 곳은 그러나
꽃은 거기서 말을 그쳤다. 꽃은 씨의 형식으로 이곳에 왔으니 다른 세계를 결코 알 턱이 없는 것이다. 그런 순진한 거짓말을 꾸미다가 들킨 게 부끄러워서 꽃은 잘못을 어린 왕자에게 뒤집어 씌우려고 두세 번 기침을 했다. 바람막이는요? 막 찾으러 가려는데 네가 그런 말을 해서. 그러자 꽃은 어찌됐든 어린 왕자를 후회하도록 만들려고 억지 기침을 했다. 이렇게 해서 어린 왕자는 그의 사랑에서 우러나온 착한 마음에도 불구하고 그 꽃을 곧 의심하게 되었다. 별것도 아닌 말을 심각하게 생각했고 그래서 아주 불행하게 되었다. 꽃의 말을 듣는 게 아니었어. 어느 날 그는 내게 속마음을 털어놓았다. 꽃들의 말을 들어선 안 돼. 그저 바라보고 향기를 맡아야지. 내 꽃은 내 별을 향기롭게 해줬는데 난 그걸 즐길 줄 몰랐어. 날 그렇게 화나게 했던 그 발톱 이야기가 내 마음을 푸근하게 할 수도 있었는데. 그는 계속해서 자기의 속마음을 이야기했다. 그때 난 아무것도 알지 못한 거야. 말이 아니라 행동으로 그 꽃을 판단했어야 했는데 그 꽃은 날 향기롭게 해주고 내 마음을 밝게 해줬어. 거기서 도망쳐 나오는 게 아니었는데 그 어설픈 거짓말 뒤에 따뜻한 마음이 숨어 있단 걸 눈치챘어야 했는데. 꽃들은 정말 모순덩어리야. 난 꽃을 사랑하기 너무 어렵고. 나는 그가 철새들의 이동을 이용해서 그의 별을 빠져나왔으리라 생각한다. 떠나는 날 아침, 그는 별을 깨끗이 정돈했다. 그는 화라산을 정성 들여 청소했다. 그에겐 화라산이 둘이 있었는데 그것들은 아침밥을 데우는데 꼭 알맞았다. 사화산도 하나 있었다. 그러나 그의 말처럼 어떻게 될지 누가 알아? 그래서 그는 사화산도 똑같이 청소했다. 청소만 잘해주면 화산들은 서서히 규칙적으로 불타올라 폭발하는 일이 없다. 화산 폭발은 굴뚝의 화재와 같은 것이다. 물론 지구 위에 사는 우리들은 너무 작아 화산을 청소할 수 없다. 그래서 우리들은 화산 폭발 때문에 자주 곤란한 일을 겪게 되는 것이다. 어린 왕자는 좀 쓸쓸한 마음으로 최근에 돋아난 바오밥 나무의 싹들도 뽑았다. 그는 다시 돌아오게 되지 않으리라 생각하고 있었다. 그러나 손에 익은 그 모든 일들이 그날 아침엔 유난히도 다정하게 느껴졌다. 그리고 마지막으로 꽃에 물을 주고 유리덮개를 씌워줄 채비를 할 때 그는 울고만 싶었다. 잘 있어. 그러나 꽃은 대답이 없었다. 잘 있어. 그는 되풀이했다. 꽃은 기침을 했다. 그러나 감기 때문이 아니었다. 내가 바보였어. 이윽고 꽃이 말했다. 용서해줘. 부디 행복하게 지내. 그는 꽃이 비난을 퍼붓지 않는 것을 보고 놀랐다. 유리덮개를 쳐들고 그는 멍청이 서 있었다. 이렇게 잔잔하고 다정하다니 도무지 이해할 수 없었다. 그래. 난 너를 사랑해. 넌 그걸 몰랐겠지만 내 잘못이지. 그런 건 아무래도 좋아. 하지만 너도 나만큼 바보였어.
부디 행복하게 지내. 그 유리덮개는 그냥 치워. 이젠 필요 없어. 하지만 바람이... 난 그렇게 쉽게 감기에 걸리지 않아. 시원한 밤바람이 내게 좋을 거야. 난 한 송이 꽃이잖아. 하지만 짐승들이... 나비를 보려면 벌레 2-3마리는 견뎌야지. 나비는 참 아름다운 것 같더라. 그러지 않으면 누가 날 찾아오겠어. 넌 멀리 떠날 거고. 커다란 짐승들이 온데도 난 겁나지 않아. 나한텐 발톱이 있으니까. 그러면서 그녀는 순진하게 가시 4개를 내보였다. 그리고 덧붙였다. 그러지 말고 어서 가. 자꾸 신경 쓰이잖아. 벌써 떠나기로 마음 먹었으면서. 어서 가. 꽃은 우는 모습을 보이고 싶지 않았던 것이다. 그렇게도 오만한 꽃이었다.